未見其人，淨係見其聲。應該係歡呼聲先啱，大家都應該估到佢係邊個啦。佢咪就係韓國舞王阿 Ring 咯。喺外國拍攝荷里活電影差唔多1年之後，阿 Ring 終於再返到韓國同佢嘅歌迷見面啦。一身便服出場嘅阿 Ring 其實都經過一輪悉心打扮㗎，好似呢件藍色緊身恤衫同埋貼身牛仔褲咁，加翻條閃閃腰帶就 casual 得嚟，好夠莊重啦。阿 Ring 唱歌唔少得嘅，梗係一副太陽眼鏡啦。橋唔怕舊，最緊要手。阿 Ring 呢個除眼鏡嘅動作，次次做，次次都有尖叫聲，再加埋佢多個性感誘人嘅舞步 ，fans 又點會唔收貨啊？ 안녕하세요. 반갑습니다. 오랜만이죠? 얼마 만이죠? 네, 너무 오랜만에 만나서 저도 많이 보고 싶었고요. 네, 머리 이뻐요? 그치? 머리가 80년대 저희 아버지 스타일이에요. 네, 꼭 이렇게 해줘야 돼요. 冇見咁耐，阿 Ring 冧 fans 嘅伎倆依然絕冇生疏，而且去外國遊歷咗1年，阿 Ring 嘅外語好似真係大有進步咁喎。 근데 지금 많은 분들이 오셨어요. 이쪽은 지금 중국의 팬들도 계시고 싱가포르의 팬들도 계시고 저 뒤에 마카오, 대만, 홍콩 그리고 일본의 팬들. 이쪽이 일본 팬들이에요? 인사를 해야죠. 미나상 히사시부리 데스. 今日は来てくれてありがとうございました。とっても会いたかったです。今日は嬉しいですか？자, 이제 중국어를 해야죠. 중국어는 좀 어려워요. 大家好。 好久不见，谢谢大家。천재인 것 같아요. 좀 내가 스스로 내가 놀라워요, 그죠? 그리고 또 해외권에서 오신. Hi everybody, good to see you. Long time no see, right? Okay, thank you for coming. I miss you guys. Thanks. I love you all my fans. 죄송합니다. 네. 過去1年，阿 Ring 都係主力拍戲，人在他鄉嗰種個中嘅辛酸，真係唔係人人明白㗎。今次難得世界各地 fans 聚首一堂，佢梗係要乘機向 fans 撒下嬌啦。 네, 닌자 어쌔신이라는 영화를 촬영을 하고 한 7개월가량을 거의 훈련을 받았어요. 네, 그래서 살도 많이 뺐고요. 여러분 다들 아시죠? 제가 제 인생의 음식이 첫 번째라는 거. 음식을 끊느라고 다른 분들은 담배 끊든지 술을 끊든지 이래요. 저는 음식 끊느라고 굉장히 고생을 많이 했어요. 어떻게 끊어요? 為咗拍戲，阿 Ring 嘅新碟亦都要延遲推出。不過大家唔使擔心，一向勤力嘅佢，一返到韓國又再開始錄音工作啦。相信大約喺10月，各位 fans 又可以聽到阿 Ring 嘅最新作品啦。